గురక పెట్టే వాళ్ళని గమనించండి. నోరు తెరిచి ఉంటారు. అంటే నోటితో శ్వాస పీల్చడం అలవాటు. ఇది సర్వసాధారణమైన విషయం. కానీ కొందరికి నాసికా రంధ్రాలు మూతపడి ఉంటాయి. అందువల్ల నోటితో గాలి పీలుస్తూ ఉంటారు. నోటితో గాలిని లోనికి పీలుస్తారు. మళ్ళీ బయటకు విడుస్తారు. అలా బయటికి వచ్చే గాలి అంగిటిని వెనుకకు ముందుకు కదుపుతుంది. అంగిలి అంటే నోటిలో పైనున్న వెనక భాగం. అప్పుడు అలా ముందుకు వెనుకకి అంగిలి కదులుతున్నప్పుడు శబ్దమవుతుంది. అదే గురక. గురకలో చాలా రకాలున్నాయి. ఒక్కోసారి కంపనాలనేవి దవడలు, పెదవులు, ముక్కుపుటాలకు కూడా వస్తాయి. అప్పుడు ఎంతో శబ్దమవుతుంది. అందువల్ల గురక పెద్దగా ఉంటుంది.